My name is Joe. I made a song. Here's how it goes. It's about to blow. When I hit the double jump like Super Mario. I keep it hot like a turtleneck sweater. I double jump like the air's full of pump. I work in suicide. Show me the ball, my rhythm. Ball, my rhythm. Dance to this drop in the techno. The program. Fly past till I pump in. I'm not taking it up with my romance. Back in third grade, skill monkey buzz with no hands. If I never stand good for you, then you're 95% of you. I'm forsaking all the rules. I'm for all the dues. If you're fully it's the clue, you just self-made the two. AMG.
여러분 안녕하세요. 네, 반갑습니다. 저희는 브레이킹 비보이 춤을 추고 있는 한국 비보이 팀 플로어 에이스입니다. 반갑습니다. 와, 오늘 굉장히 많은 분들이 와주셔가지고 이렇게 즐겨주시는데 혹시 여러분들 중에 저희 플로어 에이스 아시는 분 계세요? 있어요? 아, 네, 감사합니다. 저희는 최근에 플로어 애딕츠라는 팀을 꾸려서 열심히 또 국내에서 해외에서도 열심히 활동을 하고 있고요. 또 우리 플로어 애딕츠 멤버가 저희 부천 시민입니다. 네, 이렇게 만나러 해서 너무 반갑고요. 오늘 이렇게 저희와 함께 끝까지 즐겨주시면 좋겠고, 저희 이렇게 비보이 춤, 브레이킹 춤을 추시는 공연을 보셨을 적에 여러분들 더 막 이렇게 재밌고 신나지 않아요? 공연이, 그쵸? 신기한 분들도 많이 나오고, 근데 여러분들 박수 치고 즐겨주시는 것도 너무 좋지만 더 재밌게 즐길 수 있는 방법이 하나 더 있습니다. 제가 오늘 그거를 좀 알려드리려고 하는데, 이 신기한 동작 나오면 막 박수 치시잖아요, 그죠? 박수도 좋지만 또 나는 좀 남다르게 표현하고 싶다. 여러분 손 한번 들어볼게요. 그렇죠. 손 하나 들어주시고 아주 마치 내가 오늘 힙합, 뭔가 나는 약간 예술 아티스트라는 그런 느낌으로 손을 앞뒤로 흔들어 주시면서 멋있게 후! 네, 좋아요. 멋있다. 마음에 들어. 와우! 그렇죠. 손을 앞뒤로 흔들어주시면서 즐겨주시면 더욱더 재밌으실 것 같습니다. 자, 그러면 저희 플로어 애딕츠 마지막 프리스타일과 함께 인사를 올리도록 할 테니까요. 여러분 끝까지 즐겨주시면 감사하겠습니다. 알겠죠, 여러분? 좋습니다. 어떻게 한다고요? 좋습니다. 저희 플로어 애딕츠 다음 음악 틀어주세요. 예스, 예스!
세상에 맘껏 가질래 여전히 난 빛나는 걸 고백한 건 정해봐. 네, 안녕하세요. 저 네이처에서 네임 댄서와 메인 래퍼를 맡고 있는 로아입니다. 네, 안녕하세요. 저 네이처의 막내 유채입니다. 마이크가 꺼져 있었는데. 네, 로아입니다. 안녕하세요. 저는 네이처의 병아리 채민입니다. 안녕하세요. 저는 네이처의 마더니 소희입니다. 반갑습니다. 여러분, 안녕하세요. 네이처의 키티키티 포데이소 하루입니다. 네, 이렇게 퀴퀴트 성선의 행사제에 저희가 또 초대되어서 너무너무 영광이고요. 앞전에 들려드렸던 곡은 저희가 최근에 나온 OST 곡이죠. 슬라이라는 곡인데 노래가 너무 좋아서 이렇게 안무도 만들어서 무대까지 직접 해봤습니다. 어땠어요? 네, 다음에 또 여러분들이 많이 남아있으니까 같이 즐겨주실 거죠? 네! 자, 다음 곡은 뭐가 있죠? 저희가 다음 곡은 최근까지 제일 많이 활동했던 림보라는 곡이고 네, 그리고 그 다음 바로 섹시가 살짝 수가된 어린애를 보여드리겠습니다. 해볼까요? 네, 좋아요. 안녕하세요. 안녕하세요.
너